所以，阮對今以後無照肉體捌人，雖然捌照肉體捌基督，今以後無閣按呢捌伊。所以人若踮佇基督，做新創造的，舊的代誌已經過去，今攏變成新的。這萬項事攏是出對上帝，伊對基督，咱佮伊和好，也將這个勸人佮上帝和好的職分予阮。就是上帝踮佇基督，予世間佮伊和好，無將𪜶的罪過歸佇𪜶，也將和好的道理交託阮。實在，按呢，阮為著基督做欽差，親像上帝阮勸恁，阮為著基督求恁佮上帝和好。上帝予彼个無罪的，替咱成做罪，欲予咱踮佇來成做上帝的義。講道，請陳美玲牧師講道，伊的題目是新創造的人。兄弟姊妹，大家平安。你敢有想過耶穌生做是啥物形？佇西方的藝術，咱看見的耶穌是一个金頭鬃、白皮膚、藍色目睭仁、真緣投飄撇的一个查埔人。但是真正耶穌佮咱看的這个圖，應該是差非常的濟。雖然歷史上無留落來任何耶穌的圖，抑是像，但是根據咱舊約的預言佮新約的描寫，耶穌是中東的人，伊毋是歐洲，也毋是美洲的白人，所以無可能會有金頭鬃、白皮膚、藍色的目睭仁。耶穌的身懸也毋是落的，因為咱的聖經對佇身材特別懸的人，親像大漢人歌利亞，抑是掃羅王，𪜶攏有特別的描寫𪜶的身懸，但是聖經無特別來提起耶穌佇身懸頂面的優勢。耶穌的頭鬃嘛毋是長的，因為彼當時中東的查埔人留長頭毛是無合宜的。耶穌的皮膚嘛可能比其他的人閣較烏一寡，因為彼3年來伊遍行鄉社，有時也佇日中晝的時佮人談道。所以耶穌到底生做啥物款？聖經唯一對耶穌面貌的形容，就是佇以賽亞書的52章第2節到第3節。伊無好形狀，無威儀，咱看見伊也無好形容，通予咱欣慕伊。伊受看輕，予人放殺；伊濟濟痛苦，定定拄著憂悶。伊受看輕，親像予人黃面毋看的一樣，咱也無尊重伊。這攏是證明耶穌毋是用面貌來吸引人的。所以我佇網路揣著，有人試用聖經揣著的描寫來畫出耶穌的外形。耶穌可能是一个身懸5尺外懸、深色的頭毛、皮膚比咖啡色閣較烏一寡，看起來非常普通的一个查埔人。遐爾仔普通的一个人，有啥物特別的？奇妙的是，耶穌有一種氣質，當伊講話就吸引所有的人，毋但予法利賽人、祭司聽甲氣噗噗，一寡較低階級的人，抑是予猶太人所輕視的婦女，抑是囡仔，攏愛圍佇耶穌的身軀邊聽伊講話。所以我咧想，上帝用遐爾仔普通的一个外形來道成肉體，是佇教導咱啥物功課咧？就是佇教咱，上主佇看，無親像人佇看，人看外貌，上主是看內心。因為咱人攏非常非常習慣用外貌來決定一个人的價值。這个外貌毋若是外表，嘛可能是一个人的學歷、工作、地位等等。甚至佇教會內，咱嘛可能陷入這種的軟弱。啊，彼个人佇教會熱心服侍，上帝一定是較疼伊。啊，這个兄弟的事業非常的成功，所以咱選伊做長老較好。咱不斷用人的眼光，佇咱生活逐方面，佇遐掃描每一个人，然後將人來分類。但是按呢價值觀，敢毋就是佮世界仝款嗎？按呢，咱敢會當講，我是一个屬耶穌的人，我是一个新創造的人咧？所以今仔日這段經文非常值得咱來思考。但是今仔日的經課表，較毋是對咱真熟的十七節開始。哥林多後書五章十七節，真濟人會曉背。所以人若踮佇基督，就是做新創造的，舊的代誌已經過去，焦攏變成新的。今仔日的經課表毋是對十七節開始，伊是對十六節開始。所以，阮對今以後無照肉體捌人，雖然捌照肉體捌基督，今以後無閣按呢捌伊。第十六節是講，咱無用人的看法來看待別人，但是十七節是共咱講，咱是一个新創造的人。所以按呢，這兩節有啥物關係咧？請咱注意第十六節一開始有“所以”兩个字，會有“所以”代表有一个因為，這个因為是佇十四節到十五節，因為基督的疼痛催逼阮，使阮想一人替眾人死，就是眾人死；閣伊替眾人死，是欲予這活的人以後無為著家己來活，是為著替𪜶死來活的。真相大白啊！這三節的經文是有關係的。咱會當無閣用世界眼光來看耶穌，耶穌一个遐爾仔普通的人，咱嘛無用世界眼光來看家己，來看別人。這毋是咱真厲害，毋是咱修行真成功，是因為耶穌替咱死。這個耶穌佇人的眼光來看，不過是一个木匠家庭出世的囡仔，伊的外表無特別的特殊，伊嘛無上過經學士的學校，遐爾仔普通的一个人，敢有可能是上帝救贖的計劃咧？但是，當咱接受耶穌佇十字架頂救贖的恩典，咱的眼光就會改變。咱看見的就無閣是一个對拿撒勒來的普通人，咱看見的是上帝的疼。嘛因為這个疼，所以咱會當用新的眼光來看家己，並且嘛看見別人佇上帝眼中的寶貝佮價值。但是咱是憑啥物就會當成做新創造的人？兄弟姊妹，咱攏無做啥物。所以會講新創造的人，就一定有一个舊的人，咱才會當來做比較。但是人無法度閣轉去老母的腹肚內，閣生出來，是欲按怎變做新的咧？唯一的秘訣，唯一的方法，就是踮佇基督。咱愛接受耶穌，佮伊親像是葡萄枝結連佇葡萄樹仝款來結連起來。咱是枝，伊是樹，咱享受對這欉樹來的性命供應。當咱長大了後，咱開始結果子。當咱結出果子，人看著的形式就無閣是原本彼枝特別焦舊的無路用的樹枝。舊的代誌已經過去，焦攏變成新的。所以咱看見真濟人佇信主了後，𪜶真濟舊的興趣、舊的習慣、舊的企圖、舊的價值觀、舊的關係，自然就無閣有興趣啊！𪜶敢若變做另外一个人。耶穌的力量就是遐爾仔奇妙，來改變一个人。上明顯的咧，就是抽象的撒該的故事。當耶穌舉頭看爬懸佇樹仔頂，想欲看耶穌到底是誰的這个撒該的時，耶穌對伊講：今仔日我欲去蹛佇你的厝裡，蹛佇一个抽象的人的厝裡。這對猶太人來講是無應該的代誌。撒該是一个罪人呢，耶穌哪會當就近罪人？但是咱看耶穌就近伊，接納伊，這予撒該歡喜到緊對樹仔頂爬落來接待耶穌。然後神蹟發生啊！撒該馬上對耶穌講：主啊，我將所有的一半予送鄉人，若是捌冤啥物人，就將四倍還伊。看著無？馬上的改變。然後耶穌對伊講，但是耶穌閣較是對四周圍過去看袂起撒該的人講：今仔日拯救到佇這个家，為著伊也是亞伯拉罕的子孫，因為人子到是欲超，是欲揣失落的來救伊。所以咱看見撒該的決定一定會改變伊的生活，因為伊欲還人四倍。過去伊共換一箍，伊這馬欲還伊四箍，這表示伊愛將伊所有財產提出來賠，甚至是賠甲破產。但是耶穌的接納，予撒該改變對家己的看法。伊無閣需要用外在的錢財來掩蓋伊對家己外貌的失望，伊對無朋友的彼種失望。因為伊已經看見家己佇耶穌的眼中是遐爾仔特別，是遐爾仔寶貝。所以當咱接受救恩，予咱家己的心目專注佇耶穌的身軀頂的時，世界的世界價值觀就無閣遐爾仔重要啊！自然你就袂閣用這个物件做你生命的中心。所以兄弟姊妹，若猶原感覺家己疼世界過頭疼上帝，可能咱愛轉來思考，我家己到底是按怎佇看待耶穌的救恩？我敢真正佮耶穌結連起來？我敢有結出果子出來？除了踮佇基督，咱會當成做新創造的人，嘛是因為萬項事攏是出佇上帝，伊對基督，予伊，予咱佮伊閣和。咱會當成做新創造的人，毋是咱𠢕，是出佇上帝，是上帝主動伸出伊和解的雙手。這點是基督信仰非常重要的觀點，就是上帝創造世界、創造人類，原本是一個和睦、親密的關係，但是因為人犯罪，破壞人佮萬物的關係，上嚴重的就是咱破壞咱佮上帝的關係。但是上帝無放棄咱，伊想盡辦法佮咱和好。所以佇逐時代，上帝用無仝款的方法，有時陣是用新約啟示，有時陣是用先知的呼籲來苦勸、來挽回咱。但是人非常的悖逆，直到咱佮上帝關係是若來若遠。所以最後，上帝親自來到世間，用十字架來聯繫咱佮伊的關係。所以保羅佇遮強調，上帝主動藉著耶穌救贖的工課，予咱佮伊來閣和。兄弟姊妹，你敢有想過上帝疼是主動的，是想欲佮你和好的？真濟人看上帝是驚嚇的，因為哦，我若做毋對代誌，上帝會處罰我。哎喲，上帝敢若是一个法官，非常詳細佇查看我的過失。哎呀，我若做了無好，上帝吼袂疼我啦，所以我愛努力做甲真好真好，上帝才會疼我。但是保羅共咱講，萬項事是出佇上帝，伊對基督，予咱佮伊閣和，咱會當恢復佮上帝的關係，完全是上帝主動伸出伊和解的手。親像佇今仔日的經課表，有一段咱非常熟的經文，就是浪子譬喻的這个故事。面對老爸猶未死，就想欲討討財產的這个細漢後生，老爸是會當佮伊切斷爸仔囝關係。但是咱看見，當這个囡仔佇外面悔淚，伊反悔想欲轉來，老爸敢有先拍佮講？老爸敢有先罵佮講？無。經文共咱描寫，三里猶久遠，伊的老爸看見伊就憐憫伊，走去抱伊的頷頸，直直共伊親。老爸每一工徛佇門跤口，聽候伊的囡仔轉來。真無容易等著，遠遠看著囡仔轉來，一句一句責備的話攏無，走去抱的、親的來接納伊的後生。這個後生佇遐認罪懺悔，講：阿爸，我有得罪天，佮佇你的面前，今了後袂堪得叫做你的囝。老爸嘛無講一句話，伊是對邊仔徛佇奴僕講：緊緊拿上好的衫來共伊穿，閣共伊掛手指，煞共伊穿鞋，也牽彼隻肥的牛仔來剁，咱食來歡喜，因為我這个囝死又閣活，失落又閣得著。對頭到尾，老爸無一句責備的話，對老爸連續的動作，走、抱、親，會當看見老爸主動無條件的接納。咱想看覓，一个序大人扭著伊的長衫，用走的去迎接一个後輩，這敢有應該咧？但是老爸毋管啊，伊看著伊的後生轉來，歡喜到用走的、用抱的、用親的來接納伊的後生。兄弟姊妹，這个故事毋若是一个故事。佇浪子回頭的故事內面，咱攏捌是彼个浪子，咱拒絕上帝疼，認為我走離開厝，走離開上帝，就無約束，就會當自由發揮，成做新創造的人。但是敢按呢？咱看浪子的慘景。所以新創造的人，毋是自由發揮、自我實現，是咱予上帝接納，然後看見家己的價值，並且閣會當用新的眼光來看家己、看別人。但是嘛，無袂記得，這个故事內面猶有另外一个後生。這个大漢囝看見放蕩的小弟轉來啊，伊一點仔攏無歡喜。閣看見老爸為著這个細漢、這个小弟辦桌請人客，閣較無歡喜，因為伊的老爸從來毋捌為著伊做這个代誌。你講這个大漢囝是啥？嘛可能是後來的咱。咱信主久啊，認為我家己真努力守護家園，忠心服侍，但是我敢有得著啥物好處咧？攏無嘛。所以咱的心漸漸變硬，對家己已經有的恩典，袂去感謝；對別人得著恩典，嘛生氣，嘛怨妒。但是咱佇這个故事內面看見，這个老爸按怎對待伊這个生氣的大漢囝？老爸嘛無罵伊，無責備的話，老爸踏出門，輕聲邀請這个大漢囝行入門。所以咱看見上帝主動的疼，是無條件，是予所有的人，因為上帝向望佮咱恢復彼个爸仔囝親密的關係，所以伊主動來揣咱。但是兄弟姊妹，你敢願意來接納，願意來回應咧？閣來，保羅佇這段經文嘛講起，上帝將這个佮上帝國和的信息交託伊，差派伊成做傳揚國和信息的欽差。保羅這張批是寫予哥林多地區的基督徒。哥林多地區的基督徒有非常濟問題，親像𪜶的教會分裂，親像𪜶的信徒生活道德敗壞。所以保羅愛𪜶講，著聽我的苦勸吧，著轉來上帝面前吧。愛對信仰的根源來解決這个問題，恁愛重新來思考耶穌基督的救恩，來佮上帝閣和吧。保羅當時已經是非常有分量的一个使徒，所以照道理，伊會當用使徒的權柄來責備哥林多教會這信徒。但是伊按怎講？按呢，阮為著基督做欽差，親像上帝用阮勸恁，阮為著基督求恁佮上帝閣和。按照保羅的個性，保羅是一个真衝的人，咱會當講是伊是一个真直的人。按照伊的個性，伊應該是足想欲罵這哥林多的信徒。但是，當伊想著上帝無用毀滅性的方法來處罰人類，反倒上帝是用這種溫柔、軟弱、犧牲流血的方式來拯救人。伊嘛想著講，伊家己嘛是一个接受救恩、予救贖的人。所以保羅停止彼个責備，伊用上帝的方法，用溫柔的方法，用苦勸的方法，用求的方法，請恁緊來佮上帝和好吧。保羅的態度，予我嘛有真深刻的反省，就是我佇傳福音的時，我敢有親像伊彼種的溫柔、彼種的耐性，佮無放棄咧？我佇佮人傳福音的時，若感受著對方對福音無啥願意，我就會停止。講較好聽是講，我尊重伊的決定。實際上，我內心是咧想，我有講啊，欲愛無愛，實在你啊。但是今仔日的保羅較予我看見，伊對靈魂的關心佮迫切，伊向望這个聽眾攏會當佮上帝和好，所以伊放落伊使徒的權柄，伊苦勸對方，拜託對方。兄弟姊妹，現在這个工課嘛交代予咱，咱嘛成做佮上帝和好傳這个信息的欽差。但是，佇咱苦勸別人，求上帝佮別人和好的進前，咱的生命嘛應該活出佮上帝和好的彼个款式吧。袂當你講你愛人做一套，然後你家己較做另外一套。另外，除了佮上帝和好，咱嘛愛努力佮人先和好。我知影這真正無容易，因為有當時我嘛做袂到。但是求上帝幫助咱，予伊十字架的疼，嘛會當顯明佇咱佮別人的中間。兄弟姊妹，若有機會去愛爾蘭的都柏林，會當去參觀這个聖派翠克大教堂。佇內面有展覽一面門，這面門是500外年前發生的一个代誌所留落來一个門。佇1490年，有兩个家族，𪜶攏是貴族，巴特勒家族佮菲茨傑拉德家族。這兩个家族為著欲爭權權位，所以就發生一場的決鬥。後來，這个巴特勒家族的人走入去這个聖派翠克教堂匿起來，所以雙方就隔一个插頭門，非常的緊張。但是經過一段時間，兩邊嘛較冷靜啊。佇門外面的這个菲茨傑拉德家族的人就要求講啊，咱來停戰啊。但是佇門內面的彼个巴特勒家族毋敢開門。就佇這時，這个菲茨傑拉德家族的領袖就佇門的頂面來切開一个空，然後冒險對空裡伸出伊的手。咱想看覓，這伊一伸，有可能是啥？予剁掉呢？但是這兩个家族果然是達成和解。這後來人將這個門留落來，成做後代人的警醒。兄弟姊妹，這是一个歷史留落來的門，但是上帝嘛留落來，予咱一个和解的門。除了咱佮伊的和好，伊嘛向望咱這个傳和好信息的欽差，嘛會當伸出和平的手來佮人和好。因為和好的觀念是貫穿規本的聖經。親像耶穌佇講福的時，有講著，予人和平的人有福氣，因為𪜶欲稱做上帝囝。哦，咱攏講咱是上帝囝，但是咱佇四周圍敢有創造和平？佇馬太福音第5章22到26節，耶穌嘛有講：囝若受氣伊的兄弟的，就受審判；囝若對伊的兄弟講六甲的，就受公會判；囝若講魔利的，就受地獄的火。所以你若佇獻你的禮物佇祭壇，也佇遐記得你的兄弟有啥物威脅你，就佇遐放落你的禮物佇壇前，代先去佮你的兄弟和好，然後來獻你的禮物。你猶佮你的對敵佇路裡，就緊緊佮伊和，驚了對敵交你予審判官，審判官交你予衙役，你就受監關，你就受關落監。咱佇內心敢是咧罵人戇，但是猶佮伊喙笑面笑咧。咱敢是佮坐佇邊仔兄弟姊妹有無啥和好的所在，但是咱坐佇遮佮伊敢若佇敬拜仝一位上帝咧。做基督徒真正是非常的困難。為啥物上帝欲予咱遐爾仔歹學的功課咧？因為保羅佇今仔日上尾節閣強調一擺，咱會當成做新創造的人，完全是上帝的恩典。上帝予彼个無罪的替咱成做罪，是欲予咱踮佇伊來成做上帝的義。無罪的耶穌替咱徛佇罪人的位置，擔當咱的罪，替咱承受刑罰，予咱因為按呢，予上帝稱做義。親愛兄弟姊妹，今仔日咱對這段經文看見，耶穌不但改變咱的性命，予咱有一个新的身份，佮一个新的使命。咱無閣是原本彼个舊的咱，咱是踮佇基督內面新創造的人，咱是上帝國和使者的钦差。但是咱欲按怎回應上帝的恩典、上帝的呼召？就是咱愛親近主，予伊來調整咱的眼光，予咱看見家己佇基督內面彼个新的身份，然後咱勇敢承受使命，用溫柔無放棄的心，將上帝的疼，將耶穌的救恩帶予咱身軀邊每一个人，向望咱會當來傳揚和平、和好的信息。咱做伙來祈禱。主耶穌，阮感謝你，你來到世間，你死佇十字架頂，親自成做和平的使者。毋但是成做阮佮上帝關係的國和，你也欲來修補阮佮別人的關係。主懇求你，予阮會當放落阮家己內心的偏見，幫助阮會當用新的眼光來看待家己，也看待別人。阮不但看見家己佇上帝你眼中的價值，阮也看見別人佇上帝眼中彼个寶貝。主懇求你幫贊，予阮佇這件真學學的功課頂面，阮會當不斷的進步。懇求你幫贊阮，予阮真正是成做內面、外面攏是新創造的人。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿門。